హలో మై డియర్ ఎనర్జెటిక్ సివిల్ ఇంజనీరింగ్ ఫ్రెండ్స్, మీరు చాలామంది అడిగారు అంటే థియరిటికల్ నాలెడ్జ్కి ప్రాక్టికల్ నాలెడ్జ్కి వచ్చినప్పటికి ఏంటంటే స్టీల్ రీఇన్ఫోర్స్మెంట్ ప్లేసింగ్ అనేది ఎలా ప్రొవైడ్ చేస్తారు. అసలు ఒక ఎగ్జాంపుల్ ఏదైనా ఒక రెసిడెన్షియల్ బిల్డింగ్ స్లాబ్ వేసేటప్పుడు ఏంటంటే రీఇన్ఫోర్స్మెంట్ అనేది ఎలా క్రాస్ చెక్ చేయాలనుకుంటే ఫస్ట్ ఏంటంటే స్ట్రక్చరల్ డిజైన్ డ్రాయింగ్ ప్రకారంగా మనం రీఇన్ఫోర్స్మెంట్ డ్రాయింగ్ తీసుకుంటామండి. బీమ్ రీఇన్ఫోర్స్మెంట్ డ్రాయింగ్, నెక్స్ట్ వన్ వచ్చినప్పటికి స్లాబ్ రీఇన్ఫోర్స్మెంట్ డ్రాయింగ్ తీసుకుంటాం. సో స్ట్రక్చరల్ డిజైన్ గైడెన్స్ ప్రకారంగా మనం రీఇన్ఫోర్స్మెంట్ అనేది ప్రొవైడ్ చేస్తాం. ఈ రీఇన్ఫోర్స్మెంట్ ప్రొవైడ్ చేసేటప్పుడు మనం ఎలా చదవాలంటే యాక్చువల్గా బీమ్ నెంబర్ వచ్చినప్పటికి లేఅవుట్లు ఇస్తారండి. బీమ్ నెంబరింగ్ ఉంటుంది, B11, B12, B13 అని. సో 11, 13, 14 అలా నెంబరింగ్ ఇచ్చేటప్పుడు ఇది ఫర్ ఎగ్జాంపుల్ మీకు వీడియోలో చూపించిన ఎగ్జాంపుల్ B1 బీమ్ అనుకోండి. B1 బీమ్లో వచ్చినప్పటికి ఏంటంటే ఏ కాలం నుంచి ఏ కాలంకి అనేది కనెక్ట్ అయి ఉందని అబ్జర్వ్ చేస్తాం. సెకండ్ వన్ వచ్చినప్పటికి అందులో ఉన్న రీఇన్ఫోర్స్మెంట్ అబ్జర్వ్ చేయాలి. టాప్ రీఇన్ఫోర్స్మెంట్ ఎంత ప్రొవైడ్ చేశారు, బాటమ్ రీఇన్ఫోర్స్మెంట్ అనేది ఏ డయా స్టీల్ బార్ ఇచ్చారని అబ్జర్వ్ చేయాలండి. నెక్స్ట్ వన్ వచ్చినప్పటికి స్టెరప్స్ రీఇన్ఫోర్స్మెంట్ స్పేసింగ్ అనేది మిడిల్ ఆఫ్ ది ప్లేస్లో ఎంత స్పేసింగ్ మెయింటైన్ చేశారు, కార్నర్ లెఫ్ట్ సైడ్ రైట్ సైడ్ వచ్చినప్పటికి ఎలా ప్రొవైడ్ చేశారని కూడా అబ్జర్వ్ చేస్తాం. నెక్స్ట్ వన్ వచ్చినప్పటికి ఏంటంటే ఎక్స్ట్రా బార్స్ అనేది మెయింటైన్ చేస్తామండి. ఎక్స్ట్రా బార్స్ అనేది ఏంటంటే అంటే ఇక్కడ మీరు వీడియోలో అబ్జర్వ్ చేసినట్లయితే ఎక్స్ట్రా బార్ అనేది రైట్ సైడ్ టాప్లో ఇచ్చాడండి. నెక్స్ట్ వన్ వచ్చినప్పటికి ఏంటంటే ఎక్స్ట్రా బార్స్ అనేది మిడిల్ ఆఫ్ ది బీమ్లో ఇచ్చాడండి. వీడియోలో కేర్ఫుల్గా అబ్జర్వ్ చేయండి. నెక్స్ట్ వన్ వచ్చినప్పటికి లెఫ్ట్ సైడ్ కూడా మనకి టాప్ రీఇన్ఫోర్స్మెంట్ అని ప్రొవైడ్ చేశాడండి. ఇవన్నీ కూడా ఏంటంటే అకార్డింగ్ టు డిజైన్ పారామీటర్స్ లైక్ ఏ షీర్ ఫోర్స్ అండ్ బెండింగ్ మూమెంట్ బిహేవియర్ బట్టి డయా ఆఫ్ ది స్టీల్ బార్స్ అండ్ నెక్స్ట్ వన్ వచ్చినప్పటికి స్పేసింగ్ ఆఫ్ ద స్టెరప్స్ ఇవన్నీ కూడా ప్రొవైడ్ చేస్తామండి. సో నెక్స్ట్ వన్ స్టీల్ రీఇన్ఫోర్స్మెంట్ వచ్చినప్పటికి స్లాబ్ ఆస్పెక్ట్లో వచ్చినప్పటికి ఏంటంటే దిస్ ఈజ్ ద కన్సిడర్ యాజ్ ఏ 2-way స్లాబ్ కింద కన్సిడర్ చేశారండి. 2-way స్లాబ్కి వచ్చినప్పటికి ఏంటంటే రీఇన్ఫోర్స్మెంట్ మీరు అబ్జర్వ్ చేసినట్టయితే ఈ డైరెక్షన్లో అనేది ఏంటంటే 4 సైడ్స్ కూడా ఇలా 4 సైడ్స్ కూడా క్రాంకింగ్ అనేది ఏంటంటే 4 సైడ్స్ కూడా క్రాంకింగ్ అనేది ప్రొవైడ్ చేస్తారండి. సో ఇక్కడ వీడియోలో అబ్జర్వ్ చేయండి. ఇంకా నెక్స్ట్ వన్ వచ్చినట్టు ఎక్స్ట్రా బాక్స్ కూడా ప్రొవైడ్ చేస్తారండి. సో నెక్స్ట్ వన్ కవర్ బ్లాక్స్ కూడా ప్రొవైడ్ చేస్తాం. నెక్స్ట్ వన్ సేమ్ టైం బీమ్ కాలమ్ జంక్షన్ వచ్చినప్పటికి ఏదైనా 4 బీమ్స్ అనేది ఎక్కడైనా సరే మీట్ అయినప్పుడు అక్కడ వచ్చినప్పటికి ఏంటంటే మనకి బీమ్ కాలమ్ జంక్షన్గా వచ్చినప్పటికి ఏంటంటే రీఇన్ఫోర్స్మెంట్ని కూడా మనం కేర్ఫుల్గా అబ్జర్వ్ చేసుకుంటూ ఉండాలండి. సో డిస్ప్లేస్మెంట్ అవ్వకుండా రీఇన్ఫోర్స్మెంట్ బార్స్ అనేది కూడా మనం అబ్జర్వ్ చేసుకుంటూ వెళ్తాం. సో ఇక్కడంతా కూడా ఏంటంటే రీఇన్ఫోర్స్మెంట్. నెక్స్ట్ వన్ వచ్చినప్పటికి నెక్స్ట్ వన్ కాంక్రీట్ పోరింగ్ చేసే ముందు ఏంటంటే ఎలక్ట్రికల్ వెరీ ఇంపార్టెంట్. అంటే ఎలక్ట్రికల్ పైప్ లైన్స్ అనేది అంటే పాస్ అయిన తర్వాత మనం కాంక్రీట్కి అనేది రెడీ అని చెప్పాలండి. అలాగే ఫామ్ వర్క్ మొత్తం అంతా కూడా ఏంటంటే సెంటరింగ్ కూడా మనం 1 or 2-3 టైమ్స్ అనేది ఏంటంటే చెక్ చేసుకుంటామండి. చెక్ చేసుకున్న తర్వాత ఎలక్ట్రికల్ క్లియరెన్స్ అనేది ఇచ్చిన తర్వాత ఫామ్ వర్క్ సెంటరింగ్ నెక్స్ట్ వన్ వచ్చినప్పటికి అంతా కూడా ఫామ్ వర్క్ అంతా కూడా రెడీ అయినాక అంటే ఎటువంటి కూడా గ్యాప్స్ ఏమి లేకుండా ఏమైనా సైట్లోనే ఏమైనా డిబ్రీస్ మెటీరియల్స్ ఏమైనా ఉంటే రిమూవ్ చేసి నెక్స్ట్ వన్ ఏంటంటే ప్రాపర్గా సర్ఫేస్కి అనేది ఆయిల్ అది అప్లై చేయాలండి. నెక్స్ట్ వన్ వచ్చినప్పటికి ఎటువంటి కవర్ బ్లాక్స్ కానీ ప్రొవైడ్ చేయకపోతే ప్రొవైడ్ చేయాలని చెప్తామండి. సో థ్యాంక్ యూ టు ఎవ్రీవన్. Thank you to everyone. Thank you for the supporting for the students theoretical and practical knowledge from the contractors and builders. Only for my intention is everyone must know the theoretical and practical knowledge and who are need to the guidelines for the design engineer designing the any reinforcement, but know the how to placement of the reinforcement in the site actually practically. So everyone must know the knowledge about on the construction field. Thank you to everyone. What are the different types of operations, everything is this video learn from this video. Thank you.